여러분 안녕하세요, 랜디입니다. 오늘은 제가 전에 그 무편집 말고 이번에도 편집을 없이 해볼 거예요. 한 번 더. 이번에는 제가 학교 가는 걸 미착 해보도록 하겠습니다. 제가 편집을 없이 하는 거라 그 회전을 돌릴 수가 없거든요. 회전을 딱 돌릴 수가 없으니까 제가 그냥 이렇게 가능한데요. 제가 회전을 딱 돌릴 수가 없어서 좀 흔들림 주의입니다. 흔들림. 아이고 손 시려워라. 아이고 한쪽 손도 시려운데 넣으면 막이에요. 아이고 요즘에 감기를 진짜. 여러분 감기 조심하세요. 내 목소리 왜 이래 진짜. 아이고야, 늦지. 자, 해당고등학교에서 만나요. 저 횡단고등학교 왔는데 횡단고등학교 건너보도록 하겠습니다. 아이고야. 아, 계속 흔들려. 이거 보느라, 와, 이거 보는 사람 너무 흔들려서 싫어하는 거 아니야? 여러분, 너무 흔들린다고 악플 달아주지 마시고요. 선풀, 구독과 좋아요 꼭 눌러주세요. 아이고야, 아이고 손 시려워. 거치다가 좋을걸. 이렇게 찍을 건데 거치다가 좋을걸. 와, 여러분, 이 손이 진짜 싫어. 이 손으로만 잡고 있었거든요, 카메라를. 잘 한번 힙시다, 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 힙시다. 와, 너무 어지럽다. 보는 내가 더 어지러워. 와, 횡단보도가 끝났다. 힙시다, 힙시다, 횡단보도로. 횡단보도가 빨간불. 말을 안 하고 있었네. 여러분 학교 다 왔으니까 이거 끌게요. 안녕, 아디오스.